자, 여기 보시면은 커넥터가 있죠. 근데 여기는 커넥터 뚜껑도 날아가고 요거를 교체를 하려고 합니다. 근데 이런 거를 인두기로 어떻게 제거하는지 제가 한번 영상을 찍어 보도록 하겠습니다. 조금만 확대하고요. 전체적으로 젤 플럭스를 올해 마지막 영상이 될 것 같네요. 젤 플럭스를 조금씩 발라주고, 얘를 동시에 이렇게 문지르면서 얘를 잡으면서 제거를 해주면 돼요. 서로 이렇게 인두기를 약간 집게 형태로 이런 식으로 하나씩 제거해 나가면 됩니다. 여기다가 이렇게 해볼게요. 이런 식으로 이렇게 털듯이 이렇게 인두기를 2개를 사용하면 확실하게 편하겠죠. 이런 핀들이 그냥 하나만 해버리면 조금 불편하니까 이렇게 양쪽으로 잡으면서 이렇게 들어 올리는 겁니다. 자, 이런 식으로